రైతు మిత్రులందరికీ నమస్కారం. మీ డైరీ లాభాల్లో కొనసాగాలంటే పాడికి ఆధారం పచ్చిమేత అనే ఫార్ములా ఫాలో అవ్వండి. ఇక్కడ ఒక సింపుల్ ఫార్ములా చెప్పదలిచాను. ఒకటి ఏంటంటే సూపర్ నేపియర్ ఫాడర్ 25 kg, హెర్జిలుసన్ ఫాడర్ 5 kg అండ్ డ్రై రఫేజ్ అంటే ప్యాడీ స్ట్రా 4 kg. 25 kg, 5 kg, 4 kg ఈ సింపుల్ ఫార్ములా ఉపయోగించి మీరు మేత మరియు దానా ఖర్చు తగ్గించుకొని అధిక లాభాలు పొందవచ్చు. ఇక్కడ 25 kg సూపర్ నేపియర్, 5 kg హెర్జిలుసన్ను చాప్ కట్టర్లో చాపింగ్ చేసి మరియు ప్యాడీ స్ట్రా అంటే ఎండుగడ్డిని 4 kgల వరకు అందించి మీరు 5 లీటర్ల పాల ఉత్పత్తి వరకు ఎటువంటి దానా ఖర్చు లేకుండా మీరు పాల ఉత్పత్తి సాధించి లాభాలు పొందవచ్చు. ఓకే, ఇది హెర్జిలుసన్ పౌడర్ చూడొచ్చు మీరు ఇక్కడ. ఇది 2 సంవత్సరాల క్రితం నాటినటువంటి హెర్జిలుసన్ పౌడర్. ఇది పప్పు జాతి రకం. సంవత్సరానికి ఒక 5-6 కటింగులు వస్తుంది. ఇది రీసెంట్గా కోసినటువంటిది. ఇది వారం క్రితం కోసిన తర్వాత మళ్ళీ గ్రోయింగ్ అవుతుంది. ఇదేమో కోయక ముందు. దశరథ గడ్డి కూడా అని అంటారు. ఇది నేను 20 క్వింటల్లో 1 కిలో ఇత్తనం తెచ్చి 2 సంవత్సరాల క్రితం చల్లడం జరిగింది. అంటే సాలుకు పోసినాం. అప్పుడు తర్వాత ఇదే క్రాప్ వచ్చి బాగా అవసరం లేకపోయేసరికి వదిలేసినాము. క్రాప్ వచ్చి ఇదే మళ్ళా 20 గుంటల వ్యాప్తంగా చాలా చిక్కగా పట్టింది. మళ్ళీ కోత కోసి మట్టి పోసి దున్ని వదిలిపెట్టి మళ్ళీ నీళ్ళు పెట్టేసరికి బాగా హేపుగా పెరుగుతుంది. కటింగ్ కూడా చాలా స్పీడ్గా వస్తుంది. డాక్టర్ చెప్పిన సలహా మేరకి మాకు సూపర్ నేపియర్ గడ్డి కూడా ఉంది కాబట్టి అది ఒక 25 కిలోలు, ఇది ఒక 5 కిలోలు రోజుకి, అంటే 15-30 కిలోల మిక్సింగ్ తోటి తినబెడుతున్నాము. దాంతోపాటు 5 కిలోల వరిగడ్డి కూడా వేస్తున్నాము పూటకి. ఈ మాకు బర్రెలు ఒక 9 ఉన్నాయి, ఆవులు ఒక 8-9 ఉంటాయి, మొత్తం 20 అనుకోండి. దాన్ని ఫార్ములా ప్రకారంగా ఇప్పుడు మేపుతున్నాము. మేము ఇంకా దాన కూడా అంతగా యూజ్ చేయట్లేదు. రీసెంట్గా 5 లీటర్లకు ఎబవ్ ఉంటే దాన పెట్టవచ్చు అంటే సరే అదే పద్ధతి ప్రకారంగా మేపడం జరుగుతుంది. మాకు ఎలాంటి అయితే ఇబ్బంది రావట్లేదు. సో హెర్జిలుసన్ పెంచుకోవడం వల్ల లాభాలే ఉన్నాయంటారు. హెర్జిలుసన్ అంటే పప్పు జాతి కాబట్టి పప్పు జాతి దానిలో పప్పు జాతి కలవాలంటారు కాబట్టి మనం పచ్చిగడ్డి రూపంగా ఇస్తే బాగుంటుందని అన్ని కలిపి మేము చాప్ కట్టర్ వేసుకొని చాప్ కట్టర్ ద్వారానే మేము. సో ఒకసారి కట్ చేసిన తర్వాత మళ్ళీ ఎన్ని రోజులల్లో ఇలా వస్తుంది? అంటే ఫస్ట్ 20 రోజులకు వచ్చేస్తుంది. ఎందుకంటే ఆర్గానిక్ వ్యవసాయం కాబట్టి భూమి మంచి సారవంతంగా తయారైంది. 20 రోజుల్లోనే గ్రో అవుతుంది. కానీ 20 రోజులకు మళ్ళీ కటింగ్ తయారవుతుంది. ఓకే, ఇప్పుడు 4 రోజులనే ఒకసారి కటింగ్ చేసేసిన. ఇది కుయ్యక ముందుకే అక్కడ మళ్ళీ పెరిగింది. మళ్ళీ పెరిగితే మళ్ళీ ఏమంటే మళ్ళీ కటింగ్ చేసినాం. ఇది 2వ కటింగ్. ఇది ఫస్ట్ కటింగ్ అయినా వదిలిపెట్టిన. సో హెర్జిలుసన్ లో ఇంకోటి కూడా గమనించుంటారు మీరు, దాని సీడ్ వాడి అక్కడ మళ్ళీ మొలుస్తుంది. మళ్ళీ మొలిచి అదే బాగా చిక్కగా పట్టింది. చిక్కగా ఉండడానికి కారణం దాని గింజలు పడి దానంతట అదే ఎక్కువ డెవలప్ అయింది, గ్రోయింగ్ అవడం జరుగుతుంది. డెవలప్ అయింది, ఎక్కువ గడ్డి వెళ్తున్నది. అయినా గానీ అంత చిక్కగా ఉన్నా సరే గ్రోత్ ఆగట్లేదు, స్పీడ్ గా పెరుగుతుంది. అంటే భూమిలో బాగా బలమైనంగా జరైంది కాబట్టి దీనికి చెప్పవలసిన విషయం. అంటే మనం మందులు వేయడం వల్ల ఉపయోగం లేదు, ఎక్కువ పేడ పోసుకుంటే చాలా. సో రైతు సోదరులు ఇప్పుడు ఈ రైతు పెంచుకుంటున్నప్పుడు సో ప్రతి ఒక్క రైతు సోదరులు ఏం చేయాలంటే మన బండ యాదయ్య గారు పెంచుకుంటున్నట్లు హెర్జిలుసన్ ఇక్కడ మీరు చూడొచ్చు ఎంత దట్టంగా పెరిగిందో. సో హెర్జిలుసన్ యొక్క ప్రత్యేకత ఏంటంటే ఇది పెరీనియల్ పౌడర్, అంటే ఒక సంవత్సరానికి 5-6 కటింగ్ల కంటే ఎక్కువ కటింగ్స్ చేసుకోవచ్చు. అదేవిధంగా దీనికి ఉన్న ప్రత్యేకత ఏంటంటే దీని సీడు ఎండిపోయిన సీడ్ కింద పడి మళ్ళీ అది గ్రో అవుతుంది దానంతట అదే. సో అందుకే ఇట్లా మనం చిక్కగా ఒక దగ్గర పక్కనే పెరిగినటువంటి చిక్కదనాన్ని మనం చూడొచ్చు, చిక్కగా పెరిగిన గడ్డిని చూడొచ్చు. ఇంకో ప్రత్యేకత ఏంటంటే కట్ చేసిన 10-20 రోజుల లోపల మనకు ఆ విధంగా పెరుగుతుంది.
సో అదేవిధంగా మీరు సూపర్ నేపియర్ గడ్డి, హెర్జులుసన్ గడ్డి, సో దీన్ని అదొక 3 భాగాలు, ఇది ఒక భాగం, అంటే 30 కిలోల పచ్చిమేదలో 20 నుంచి 25 కిలోల సూపర్ నేపియర్, 5 నుంచి 8 కిలోల హెర్జులుసన్ పెట్టి చాపింగ్ చేసి అందించి, మరియు అదేవిధంగా ఒక 5 నుంచి 8 కిలోల ఎండుగడ్డి అంటే వరిగడ్డి, ఈ ఎండుగడ్డి పచ్చిమేత కలిపి ఇచ్చినట్లయితే 5 కిలోల పాల ఉత్పత్తి వరకు మీరు ఎటువంటి దానా ఇవ్వాల్సిన అవసరం లేదు. 5 కిలోల పైన 5 కిలోల పైన పాల ఉత్పత్తి ఉన్నట్లయితే ప్రతి 2.5 లీటర్ల పాలకు, బర్రెల్లో అయితే 2.5 లీటర్లకు, ఆవుల్లో అయితే 3 లీటర్ల పాలకు 1 కేజీ దానా అదనంగా ఇవ్వాల్సి ఉంటుంది. శరీర మెయింటెనెన్స్ అంటే బాడీ మెయింటెనెన్స్కు ఒకవేళ ప్రెగ్నెంట్ ఉన్నట్లయితే కాఫ్ మెయింటెనెన్స్కి ఇంకొక కిలో దానా అదనంగా ఇవ్వాల్సి ఉంటుంది. ఈ విధంగా పచ్చిమేత మీరు కనుక సాగు చేసుకున్నట్లయితే దానా ఖర్చు తగ్గించుకొని, పాల ఉత్పత్తిలో ప్రొడక్షన్ కాస్ట్ తగ్గించుకొని, లాభాలను కొంతమేర పెంచుకొని నష్టాలను తగ్గించుకోవచ్చు. ధన్యవాదాలు. ఇటువంటి ఎకరం ఉంటే అదొక ఎకరం ఉంటే చాలు, మస్తుగా మేనేజ్ చేయొచ్చు. ఇవి పక్కకు వస్తుండే. చూసారుగా హెర్జులుసన్ ఫాడర్ సాగు వివరాలు. మరిన్ని వీడియోల కోసం ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. మీ సంతోష్ వెట్. థ్యాంక్ యూ.